기침 관리의 첫걸음은 실내 환경입니다. 온도는 20에서 22도, 습도는 40에서 60%를 지키고 하루 서너 번 환기와 침구 관리를 해주세요. 밤 기침엔 수면 자세가 중요합니다. 베개를 15에서 30도쯤 높여 후비로를 줄이고 머리맡 청결 가습과 취침 30분 전 비강 세척이 도움이 됩니다. 수분은 가래를 묽게 해 배출을 돕습니다. 나이에 맞게 물을 충분히 마시게 하고 30초 손 씻기와 올바른 기침 예절, 비강 세척으로 감염을 꼼꼼히 차단해주세요. 운동은 시기별로 조절합니다. 급성기엔 실내 가벼운 활동만, 회복기엔 15에서 20분 산책, 안정기엔 표준 운동으로 폐활량을 천천히 길러주세요. 기침을 악화시키는 간접흡연과 미세먼지, 자극적인 음식과 찬 음식, 카페인과 스트레스, 그리고 수면 부족은 치료하는 동안에는 되도록 모두 피해주시는 것이 좋습니다. 생활 속 작은 실천이 기침 치료에 큰 힘이 됩니다. 실내 환경과 수면, 수분과 위생, 운동과 악화 요인 차단을 매일 빠짐없이 꾸준히 지켜주시길 바랍니다.